สวัสดีพี่น้องทุกท่านครับผม อะไรก็อร่อยผม อะไรก็อร่อยแชนแนลผม พ้อตอนเที่ยงผม มีเมนูแบบแซ่บๆ บ้านๆ มาฝากมาต้อนคือเก่า วันนี้มีเมนูแบบแซ่บๆ ผมนะครับ ลาบปลาดุกผม พี่น้องครับ ข้าวเหนียวฮ้อนๆ ครับผม ลาบปลาดุกข้าวเหนียวร้อนครับผม แซ่บคือเก่าผมนะครับ ใส่บักม่วงนำผมนะครับ ลาบปลาดุกใส่บักม่วงนำผม เมนูแบบบ้านๆ ครับผม อะไรก็อร่อยครับผม อะไรก็อร่อย กดไลค์กดแชร์กดติดตามผม ทางช่องยูทูบผม ช่องยูทูบผม เข้าไปช่องยูทูบแล้วกดติดตามเลยผม อะไรก็อร่อยครับผม มีเมนูบ้านๆ มาฝากมาต้อนประจำผม คลิปนี้มีเมนูแบบบ้านๆ ผมนะครับ ลาบปลาดุกผมมาฝากผม ลาบปลาดุกข้าวเหนียวร้อนผม โอ้ แซ่บผม เข้ากันดีครับผม เมนูแบบบ้านๆ ผม กินง่ายๆ อยู่ง่าย สไตล์บ้านผม อะไรก็อร่อยผม อะไรก็อร่อย มาฝากมาต้อนให้เรา กดไลค์กดแชร์กดติดตามผม เป็นแรงใจผม เมนูเดียวแข็งๆ ผม มาฝากผม เมนูตอนเที่ยงผม แซ่บคือเก่าผมนะครับ อะไรก็อร่อยผม ฝากกดไลค์กดแชร์กดติดตามผม ในการเฮ็ดคลิป มีคลิปสั้นคลิปยาวสลับกันไปครับผม แล้วแต่โอกาส แล้วแต่จังหวะครับผม คลิปสั้นก็มี คลิปยาวก็มีครับผม อะไรก็อร่อยครับผม ทางช่องยูทูบผม กดไลค์กดแชร์กดติดตามผม เป็นแรงใจผม มีเมนูแบบบ้านๆ มาฝากมาต้อนประจำผม แล้วแต่โอกาส แล้วแต่จังหวะครับผม มื้อนี้มีลาบปลาดุกมาฝาก ลาบปลาดุกข้าวเหนียวร้อนครับผม แซ่บคือเก่านะครับ แซ่บสุดยอดครับผม สไตล์บ้านเลยครับ ใส่บักม่วงนำผมนะครับ ลาบใส่บักม่วงเนี่ย โอ้ ส้มๆ ผม แซ่บคักครับผม ใส่บักม่วงแบบส้มๆ น้อยๆ ครับผม กินข้าวเหนียวฮ้อนๆ เลย โอ้ เข้ากันดีครับผม เมนูแบบสไตล์บ้านผม กินง่ายๆ อยู่ง่ายๆ สไตล์บ้านผม อะไรก็อร่อยครับผม อิหยังก็แซ่บผม บ้านเฮา ภาษาบ้านเฮาอะ อิหยังก็แซ่บ อะไรก็อร่อยครับผม เมนูแบบบ้านๆ ผม คลิปนี้เอาไว้แค่นี้ผม คลิปหน้าพ้อกันใหม่ผม อะไรก็อร่อยผม ฝากกดไลค์กดแชร์กดติดตามผม เป็นแรงใจผม อะไรก็อร่อยผม คลิปนี้ไว้แค่นี้ผม คลิปหน้าพ้อกันใหม่เด้อพี่น้องเด้อ ขอบคุณหลายๆ ที่เข้ามารับชมผม กดไลค์กดแชร์กดติดตามผม อะไรก็อร่อยครับผม มีเมนูบ้านๆ มาฝากมาต้อนประจำผม คลิปนี้ไปก่อนผม คลิปหน้าพ้อกันใหม่ผม ขอบคุณหลายๆ ผม สวัสดีครับ